హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు మై ఫోటోగ్రఫీ. ముందుగా మీరు ఒక ఫోటోని తీసుకోవాలన్నమాట. ఇలా ఫోటోని తీసుకున్న తర్వాత దీన్ని నీట్గా క్రాప్ చేసుకోవాలి. నేను ముందుగానే క్రాప్ చేసుకున్నాను. ఫోటో తీసుకుందాం. ముందుగా ఫోటో తీసుకున్న తర్వాత యాడ్ ఫోటోని క్లిక్ చేసి మనం కట్ చేసుకున్న ఫోటోని యాడ్ చేసుకోవాలి. అంటే మనం నీట్గా అడ్జస్ట్ చేసుకోవాలన్నమాట. అలా నీట్గా అడ్జస్ట్ చేసుకోవాలి. కొంచెం సైజ్ చిన్నగా అయింది, కొంచెం పెద్దగా పెడదాం. ఇలా నీట్గా అడ్జస్ట్ చేశాక కొంచెం మిస్టేక్ అయింది. ఇలా తర్వాత టిక్ మార్క్ కొంచెం అక్కడ ఎరేస్ చేసుకోవాలన్నమాట. అంటే ఆ స్టిక్ పట్టుకున్నా కదా, ఆ స్టిక్ కనబడకుండా ఎరేస్ చేసుకోవాలి. అలా కొంచెం అంటే స్టిక్ కొంచెం బాగా కనిపిస్తుంది అక్కడ, లైట్గా అలా చేసుకోవాలి. ఇప్పుడు టిక్ మార్క్ ఇచ్చేయాలన్నమాట. ఇప్పుడు ఎఫెక్ట్స్లోకి వెళ్ళి ఎఫెక్ట్స్లోకి అడ్జస్ట్లోకి వెళ్ళి కొంచెం టెంపరేచర్ని తగ్గియాలన్నమాట. తర్వాత బ్రైట్నెస్ కొంచెం తగ్గించి కాన్స్ట్రేషన్ కొంచెం తగ్గివ్వాలి. కొంచెం పెంచాలని. టెంపరేచర్ని కొంచెం తగ్గిద్దాం, అంటే మనకు కొంచెం రియాలిటీగా కనిపిస్తుంది. ఇప్పుడు టిక్ మార్క్ ఇచ్చుకుందాం. తర్వాత యాడ్ ఫొటోస్లోకి వెళ్ళి అక్కడ పిఎన్జీస్ యాడ్ చేసుకోవాలన్నమాట. ఈ 2 పిఎన్జీస్ తీసుకొని ఇక్కడ అంటే వాటర్ ఎఫెక్ట్ అలా కొంచెం పెద్దగా చేసుకొని అడ్జస్ట్ చేసుకోవాలి. అక్కడ కొంచెం పెద్ద డ్రాప్స్ ఉన్నాయి కదా, దాన్ని ఎరేస్ చేసుకోవాలన్నమాట. ఎరేజ్ మీద క్లిక్ చేసి నీట్గా ఎరేస్ చేసుకోవాలి. అలా కొంచెం లైట్గా ఎరేస్ చేసుకొని టిక్ మార్క్ ఇచ్చుకోవాలి. తర్వాత ఇంకో పిఎన్జీ ఉంది కదా, దాన్ని అంబ్రెల్లా మీద సెట్ చేయాలన్నమాట. కొంచెం చిన్నగా చేసి, అంటే వాటర్ డ్రాప్స్ దాని మీద పడి స్ప్రెడ్ అవుతున్నట్ల. ఇంకా 2-3 పిఎన్జీలు యాడ్ చేసుకొని దాని మీద నీట్గా అడ్జస్ట్ చేసుకోవాలి. అలా నీట్గా అడ్జస్ట్ చేసుకున్న తర్వాత వేస్ట్ పార్ట్ని ఎరేస్ చేసుకోవాలన్నమాట. అలా కొంచెం అక్కడ వేస్ట్ పార్ట్ ఉంది, నేను అడ్జస్ట్ చేసుకున్నాం. ఇప్పుడు టిక్ మార్క్ ఇచ్చుకోవాలన్నమాట. తర్వాత యాడ్ ఫోటో క్లిక్ చేసి హెయిర్ పిఎన్జీ మనం యాడ్ చేసుకోవాలి. ఇక్కడ హెయిర్ పిఎన్జీ యాడ్ చేసుకోవాలన్నమాట. కట్ చేసుకొని నీట్గా కట్ చేసి సేవ్ చేసుకోవాలి. సేవ్ క్లిక్ చేసి దాన్ని నీట్గా హెయిర్ మీద యాడ్ చేసుకోవాలి. అలా నీట్గా యాడ్ చేసుకొని తర్వాత ఎరేజ్ మీద క్లిక్ చేయాలి.
దాన్ని నీట్గా వేస్ట్ పార్ట్ని కట్ చేసుకోవాలన్నమాట. నీట్గా కట్ చేసుకొని కొంచెం హార్డ్నెస్ని కెపాసిటీని తగ్గించుకొని నీట్గా ఎరేస్ చేసుకోవాలన్నమాట. కొంచెం కెపాసిటీ పెంచుదాం. నీట్గా అలా యాడ్ చేసుకున్న తర్వాత టిక్ మార్క్ ఇచ్చేయాలన్నమాట. కొంచెం కింద పడింది. తర్వాత టిక్ మార్క్ ఇచ్చి దాన్ని డీటెయిల్స్లోకి వెళ్ళి టెంపరేచర్ తగ్గియాలన్నమాట. తర్వాత షాడోస్ కొంచెం హైలైట్స్ కొంచెం తగ్గిద్దాం. తర్వాత టిక్ మార్క్ ఇచ్చుకుందాం. తర్వాత పిక్చర్ని డ్రాలోకి వెళ్ళి డ్రా మీద క్లిక్ చేసి 3 డాట్స్ కనిపిస్తున్నాయి, దాన్ని సేవ్ ఇమేజ్. తర్వాత స్నాప్సీడ్ అప్లికేషన్స్లోకి వచ్చి టూల్స్ క్లిక్ చేసి ఫోటోని యాడ్ చేసుకోవాలన్నమాట. టూల్స్ క్లిక్ చేసి మనం ఫోటో యాడ్ చేసుకోవాలి. టూల్స్లోకి వెళ్ళి కొంచెం ట్రూ ఇమేజ్ని చేసుకోవాలన్నమాట. బ్రైట్నెస్ కొంచెం తగ్గించి కాన్సంట్రేషన్ కొంచెం పెంచుదాం. వద్దు, సరిపోయింది, కొంచెం తగ్గిద్దాం, 52 అట్లా. స్ట్రక్చర్ని కొంచెం 27 వరకు పెంచుకొని తర్వాత టూల్స్ మీద క్లిక్ చేసి క్రాప్ కొంచెం కింద పార్ట్ ఎక్స్ట్రా వచ్చింది, దాన్ని కట్ చేసుకోవాలి. టిక్ మార్క్ ఇచ్చిన తర్వాత టూల్స్ మీద మళ్ళీ క్లిక్ చేసి కిందికి వచ్చి వింటేజ్ మీద క్లిక్ చేయాలన్నమాట. కొంచెం తగ్గిద్దాం, 68 -68. తర్వాత సేవ్ చేసుకోవాలి ఇమేజ్ని, అంతే.